హలో ఫ్రెండ్స్, క్రికెటర్ వీరేంద్ర సెహ్వాగ్ పోస్ట్ చేసిన ఒక ఇంట్రెస్టింగ్ వీడియో మీకోసం. ఇక్కడ సారాంశం ఏమిటంటే, సాధారణంగా మనం తెలివిలేని వాళ్ళను గాడిదలుగా పోలుస్తుంటాం, కానీ గాడిదలు కూడా తెలివైనవి అని అతను చెప్పదలుచుకున్నాడు. దీంట్లో వివరాల్లోకి వెళ్తే, కొన్ని గాడిదలు ఒక దారిలో వెళ్తుండగా ఒక ఎత్తైన ప్లేస్లోకి కట్టే ఒకటి అడ్డం వచ్చింది. రెండు గాడిదలు దాన్ని కాస్త కష్టంగా జంప్ చేసుకొని వెళ్ళిపోయాయి. మూడవ గాడిద దాన్ని జంపు చేయడం వద్దకు వచ్చి కాస్త ఆలోచించి నోటితో దాన్ని పక్కన పెట్టేసి నిపాదిగా వెళ్ళిపోయింది. అంటే కాస్త తెలివితో ఆలోచిస్తే మనం సులభంగా పనులు చేయవచ్చు అని చెప్పి దీని సారాంశం. గాడిదలను తక్కువగా అంచనా వేయొద్దని వీరేంద్ర సెహ్వాగ్ చెప్పదలుచుకున్నారు.